이렇게 딱 오시는데. 네네. 이렇게 딱 오시잖아. 이렇게 오시는구나. 시간 될까요? 시간이 안 된다고. 대통령님과 여사님께서 여기 앞에서 맞이해 주십니다. 진짜 어서 오세요. 안녕하세요. 어서. 어서 오세요. 저 주시는가요? 아이고 고마워요. 고마워요. 반가워요. 이 선물을 주신 거예요? 반갑습니다. 네. 어디 가지? 어서 오세요. 반가워요. 네. 아이고. 입고 왔어. 들어갑시다. 들어오세요. 악수해야지. 악수? 선생님. 악수해야지. 들어오세요. 네. 책상 앞에서 아이들하고 먼저 기념 촬영하겠습니다. 네, 찍겠습니다. 자, 하나, 둘. 자, V 해야지. 어떻게 하니까? 네. 부모님이랑 같이. 부모님이랑 같이 네, 어서 오세요. 어서 오세요. 네, 어서 오세요. 손잡고 찍었네. 그래. 됩니다. 네, 찍겠습니다. 자, 하나, 둘. 네, 감사합니다. 문서준 어린이. 오빠를 데리고 온 거지, 여기는? 네. 내국 방송 중단해 주셔서 감사하다고. 오빠를 데리고 온 거야. 여기 보시고요. 여기 보시고. 네. 여기 보세요. 찍으면서. 네. 카메라가 너무 많죠? 아이고. 안녕하세요. 독감 때 눈물 흘리셨던. 네, 찍겠습니다. 자, 하나, 둘. 너무 좋습니다. 네. 네, 안녕하세요. 아이고. 봉준성 봉소장 어린이. 자, 이렇게 할게요. 귀여워. 아니 넌 서도 돼 그냥. 자, 여기 보시고요. 네, 좋아요. 자, 하나, 둘. 네. 네, 가족분들 같이. 엄마랑 같이. 이러 엄마 아빠. 이러. 아이고 이뻐라. 저기 아저씨 보자. 그렇지. 네, 좋습니다. 자, 하나, 둘. 네. 네, 반갑습니다. 너무 이쁘다. 아이고 이뻐라. 네, 반갑습니다. 네, 의자에 앉으면 소파에 앉으면 될 것 같아요. 먼저 대통령님께서 인사 너무 환영하는 의미에서 인사 말씀과 이제 집무실도 간단하게 소개를 해주실 겁니다. 네. 내가 이거 받은 것들이 있는데 이하늘 학생이 초등학교 현재 6학년인데 이렇게 편지를 쓰고 있어요. 그러게 편지를 너무 잘 썼더라고요. 너무 잘 썼어요. 혼자 쓰신 거예요? 네. 근데 이하늘 학생이 아버지하고 작년 12월 3일에 국회로 네. 갔었다고. 아버지가 강제로 데려간 건 아니죠? 아빠 어디 갔어? 아버님 어디? 저기 그래요. 아버지가 얘기 안 해도 같이 갈 생각이었어요? 그때 마침 대구 할아버지가 아프셔가지고 네, 병문안 갔다가 오는 길에 알게 됐어요. 그 시간이 밤에 대구에 할아버지 만나러 갔다 오는 길에 네. 그래, 그런 생각하기 참 어려운데 내가 사인을 받고 싶다고?
사인해줘야지. 사인해드려야죠. 감사합니다. 네. 우리 부모님이 사인할 걸 가지고 왔었다는 얘기가 있거든요. 이따가. 네, 이따가 사인해 주시면 그리고 우리 봉준성 어린이는 7살인데 글씨를 한 개도 글자가 안 틀리게 다 잘 썼어요. 그림도 직접 그린 거예요? 그림을 너무 잘 그리네. 아니 그림 실력이 보통이 아니잖아요. 네, 유치원생입니다. 이거 오. 완성도가 되게 높잖아요. 특히 눈 부분이 참 그러게요. 아니 이거 닮았어요. 보통 그림 닮았어요. 연필로 그렸는데 이거. 네. 그러니까 헤어스타일까지 아주 꿈이 뭐예요? 크게 말씀해 주시겠어요? 대통령. 대통령. 네. 나중에 이 자리를 비워줘야 되겠네. 그러니까 저 자리에서 한번 사진 찍으셔야 되겠네. 될 것 같아요. 근데 그림을 정말 너무 잘 그려요. 글씨도 너무 또박또박 잘 써요. 우리가 그 첫 광주 타운홀 미팅 갔을 때 그때 와가지고 우리가 나눠준 요 메모지에다가 이렇게 직접 그려가지고 써준 거예요. 근데 어머님이 미술하셨어요 혹시? 정말 재주가 있네 진짜. 요 라인까지 그렸어. 근데 7살이 그렸을 거라고는 생각 안 해요. 그러니까. 너무 성실한데. 네, 여기 그 웃으면 요 나오는 섬세하게. 그 라인까지 됐다고. 관찰력이 때 눈썰미가 나더라고요. 어머님 뒷바라지 열심히 하셔야 될 것 같아요. 그림을 그리는 대통령이 네. 되면 되겠네. 예술가 대통령. 네. 네. 문서영 어린이는 그 저기 저 접경 지역, 아 맞아요. 접경 지역에 그때 우리 봤던가요? 근데 방문했을 때 그거 읽었어요? 그건 아니지. 대통령이 방문해 그때 내가 거기서 받은 편지 같은데? 편지를 언제 쓰신 거예요? 대통령실로 보냈다고. 아 보낸 거. 또 예쁘게 그리고 대북 대남 방송을 꺼줘서 고맙다고 그랬어요. 너무 힘들었겠다 그쵸? 지금은 어때요? 편안해요? 우리 문서영 어린이 할머니가 국회에 가서 엎드려 오신 어머니. 여기 계신 어머니. 어머니. 네. 그게 얼마나 힘드셨으면 그래요. 그러니까요. 너무 고생하셨어요. 그래도 북한 측이 곧바로 반응해서 꺼주는 바람에 네. 서로 이렇게 쓸데없는 소모전으로 국민들만 고통받고 그럴 필요가 없죠. 잘 됐습니다. 환영합니다. 문서영 어린이도 꿈이 대통령. 난리 났네. 나중에 둘이서 경선해야 돼요. 문서영 어린이는 지금 몇 학년이에요? 2학년. 요 먼저 하고 나중에. 아니 그런 차이는 없습니다. 뭐 나이 아니 차이 7살이고. 아니 나이 차이로 무슨 대통령을 해요. 젊은 대통령도 있는데 그렇죠. 이분이 왜 이러십니까? 경쟁은 공정하게. 아니 둘 다 해야 되니까. 2살밖에 차이 안 나요. 그럼 요즘 2살은 2살 차이밖에 안 나요? 그럼요. 네. 좀 7살. 7살. 9살. 9살? 2학년? 2학년이니까. 저도 초등학교 2학년 딱 그 아들이 있는데 그 편지 많이 써라고 했어야 됐었는데. 하여튼 우리 어린이 여러분 환영합니다. 아이고. 나이가 우리가 생각하는 것보다 우리 어린이들이 생각이 훨씬 더 많이 깨있죠. 훨씬 똑똑한 것 같아요. 예전보다. 아까 브리핑룸에서 실제로 강유정 대변인님께서 하셨던 브리핑을 다 하고 왔습니다. 오. 네, 기자님들이 또 와주셔서 질문도 직접 받으셨고요. 글쎄요? 네. 일단 대변인들로 오늘 어린이 대변인들로 활동했습니다. 자, 대통령실 와보니까 어때요?
너무 좋고 너무 좋아? 그리고 왠지 꿈만 같아요. 엄청 오고 싶어가지고 이날만을 기다렸어요. 그랬어요? 아이고. 우리 사인해 줘야 되는데. 그러게. 준비했어요 뭐? 이따가 대통령께서 서명을 하셔서 책을 선물하실 거. 지금 책 말고 따로 일로 주세요. 지금 합시다. 따로 아니 똑같은 거. 각자 각자. 좋아하는 다른 책으로 책. 이해하는 자, 이거는 어머니가 부탁했다고 하는 거예요? 여기 뒤에 네. 소지. 딱딱한 데다 대고 쓰셔야 될 것 같은데? 그죠? 나중에는 누구 선물이라고 했죠? 이해하는 거. 이하는 어린이가 부모님이 고른 책이 부모님과 소통해서 예. 이하는 어린이. 동생이 있어요? 이하는 어린이는 뭐가 되고 싶다고 그랬어요? 저도 대통령. 많이 났네 이거. 아주 경쟁이 치열하겠네. 큰일 났네. 지금 일단 13살, 9살, 7살. 다 이제 경쟁자야. 오늘 여기서 이렇게 같이 사진 찍으면 나중에 그 자료화면 남는 거 아니에요? 네네. 길이 나오는. 일단 정치 활동에는 좀 도움이 될 것 같죠. 그럼요. 네. 그럼요. 이름도 한음이야. 그러니까. 그래서 내가 혹시 동생 있냐고 물어본 거예요. 동생 이름이 뭔가 궁금해서. 오성? 또 남의 집안인데. 성남시장 할 때 3학년 학생들한테 다 뭐 되라고 이렇게 사인해 줬었는데 오늘이 9월 4일입니다. 자, 우리 이하늘 어린이는 이렇게 감사합니다. 꼭 대통령이 되세요. 자, 감사합니다. 자, 응원합니다. 여기는 만화는 누구? 운서준 어린이. 서준이. 이것도 부모님이 선택한 책이라고. 자, 우리 문서준 어린이는 꿈이 뭐예요? 딱히 없는데. 너무 솔직하다. 야, 원래 그래. 지금 찾아가는 네. 중이죠? 지금 한번 생각해 보세요. 뭘 하고 싶나? 뭐 예술가 아니면 뭐 아니, 검술가? 너무 강요하지 마세요. 그러니까 기자들이 질문을 했어요. 꿈이 뭐냐고. 딱히 없는데. 아까도 그랬어요? 너무 솔직한 솔직한 거. 답변 좋았어요. 아니, 그런 경우가 많아. 맞아요. 내가 초등학교 때 선생님이 나한테 꿈을 물어봤는데 전 반원들한테 네. 그때 내가 내 꿈이 뭐지? 이렇게 생각해가지고 내가 그때 즉흥적으로 생각했어요? 지원했던 꿈이 있어요. 뭐 선생님. 아무리 생각이 안 나. 그래가지고 비행사 한다고. 그것도 그랬던 너무 거. 뜬금없었는데. 뜬금없었어요. 뜬금없었는데. 갑자기 물어보니까. 갑자기 근데 어떻게 비행사를 또 비행기도 안 그때 타봤을 생각난 게 텐데. 그거였어요. 근데 그게 아직도 안 잊혀지. 너무 당황했었던 것 같아요. 맞아. 그런 거 물어보면 참 곤란할 때 있어요. 그렇죠? 엄마가 좋아, 아빠가 좋아 이런 것처럼. 좀 천천히 고민하면 안 되나? 그렇지. 그 아동을 위한 대통령님 책이 발간이 되었던 6월 10일에 저도 읽어봤는데 되게 재밌게 아이들이 되게 재밌게 읽어요. 자, 문서준 어린이는 건강하고 행복하게. 일단 이게 중요해요, 그죠? 맞아요. 자, 응원합니다. 문서영 어린이고요. 동생. 동생, 만화 한국사. 1편, 2편. 우리 부모님이 아주 합리적으로 골랐네. 문서영 어린이는 대통령. 대통령한테 그랬죠. 언제쯤 일지 모르겠지만.
역사, 국사 좋아해요? 소영이? 좀 어렵지 아직. 부모님이 좋아하는 것 같아요. 근데 이 만화로 돼 있는 거 읽으면 그 장면이 커서도 네. 기억에 남더라고요. 네. 네. 저희는 어릴 때 이제 TV 6시에 역사 그 만화가 있었는데 드라마가 있었는데 그때 본 게 잊혀지지 않고 이렇게 장면이 딱 생각이 나요. 네. 그렇지. 자, 서영 공부 어떻게 되세요? 대단한 거 되세요. 응원합니다. 머리 너무 예쁘게 떴다. 공준성 공준성 과학적지. 과학책이네. 이거 누가 골랐을까? 직접. 네, 우리 대단해. 그림을 잘 그리고. 그러게. 처음에 원래 과학자였다가 또 갑자기 변호사로 바뀌었다가 오늘 또 대통령으로 하겠다. 네. 그럼 이게 더 바뀐 것 같아요. 이과 대통령도 좋을 것 같아요. 그렇죠. 네. 이과 대통령도. 그렇지. 과학자 대통령 하는 거지. 근데 어울려요. 어. 이렇게 그 똘똘하게 생긴 게 네. 과학자 어울리는 거. 동생은 몇 살이에요? 꺼져 있어. 쌀이야. 미안해, 먹는데 말 시켜서. 자, 봉준선 어린이. 자, 그림도 잘 그리고. 아이고. 자, 학생. 과학자 되세요. 과학자 대통령이 되세요. 네. 그림을 그리는 과학자 대통령은 어떨까? 훌륭해. 공소정 봉소정 어린이. 아이고, 예뻐라. 이거 누가 골랐어요? 직접 골랐어? 어울린다. 이러세요. 자, 봉소정 어린이는 뭐 하고 싶어요? 뭐 하고 싶어요? 오로라 공주. 공주가 되고 싶어요. 봉소정. 되게 소정이가 원하는 책을 네, 고르신 것 그런 것 같아요. 네. 이미 공주야. 공주야. 공주님이야. 이렇게 이쁘게 누가 사주셨어요? 자, 약속의 올해 오로라 핑. 와, 직접 이렇게 또 사인 해주셨는데 아마 좀 추억 될 것 같아요. 혹시 이제 우리 친구들 어린이들 중에서 대통령님 됐으니까 물어보고 싶은 하고 싶은 얘기 하세요. 하고 싶은 하고 얘기 싶은 얘기. 여기. 있을까요? 문서영 언니. 어쩔 때가 제일 힘들고 어쩔 때가 제일 네. 어떨 때가 제일 힘들까요? 대통령이 뭔가를 지켜야 되는데 그 지키는 힘이 부족할 때가 제일 힘들죠. 이럴 때가 제일 행복합니다. 우리 친구들 만났을 때. 네, 또. 또 저요. 네. 그 제가 이재명 대통령님 관심이 많아가지고 이재명 대통령님 만화책을 많이 읽었는데 아, 그랬어요? 네, 인권 변호사 하셨을 때 가장 기억에 남는 일이 무엇인지 궁금해요. 인권 변호사를 할 때 제일 기억에 남는 거. 네. 딱 떠오르는 거는 필리핀 노동자였던가. 팔을 잘리고 강제로 출국을 당한 사람을 소송에서 도와준 일이 있지. 그 생각이 그 책에 나오던데? 네.
그 얼마나 힘들었겠어요. 남의 나라 와가지고. 강제 출국을 당한 거예요? 그때 그런 분들이 이렇게 선물해주는 컵이 있거든. 머그컵 두 개. 그거 아직도 간직하고. 아, 그런가? 네, 외국인 노동자 네, 네. 보호 활동 같은 거. 네. 그때 외국인 노동자 보호 활동을 제가 잠깐 했어요. 그게 궁금했어요. 네. 책에서 봤던 이야기를 대통령이 직접 해주니까 네. 좋죠. 혹시 또 우리 질문 있어요? 뭐 질문까지? 요즘 대통령 책에서 많은데 소나무 얻을 게 없으니 소나무 순을 되셨다고 했는데 소나무 순은 무슨 말? 소나무 순 엄청 향긋하고 맛있어요. 그 소나무 순은 햇순을 따서 이렇게 솔잎을 떼고 먹으면 시큼한데 이 작년 재작년 본 가지를 꺾어서 송구를 까서 껍데기를 까고 이렇게 핥아 먹으면 그건 정말 단맛이 있어요. 새콤하고 달아요. 근데 요새는 그거 따먹으면 안 돼요. 소나무가 망가져. 거의 소나무 해충이에요. 새콤하고 달콤한 맛이 난대요. 네, 새콤하고 달콤합니다. 뭐 어떻게 기억하고 그러게. 싶어요. 먹어보고 싶던 것 같아요. 그걸 왜 먹고 싶지? 과학자적인 소식이 네. 있는 것 같아요. 궁금해하잖아. 그거. 관찰이 뛰어난. 또 혹시 네. 질문 수준이 너무 높아가지고 그러게. 불안한데 내가 국회에서 답변하는 것보다 훨씬 더 어려운 것 같아요. 하고는 대통령님 어떻게 그렇게 자상하고 재미있으세요? 근데 자상하고 재밌어요. 그렇게 되려고 노력합니다. 자상한 건 어디서 느꼈어요? 뭐 세상을 이렇게 만들기가 되게 어려운데 근데 신경 써서. 네. 생각의 수준이 매우 높네요. 한 단계를 이렇게 뛰어넘는 질문을 하시네. 자상할 수가 있느냐. 네, 자상해지려고 노력합니다. 마음에 드는 답변이에요, 어린이? 네. 또 아직 혹시 또 이야기하고 싶은 대통령님께 말씀드리고 싶은 내용들이 있으면 저도 생각나요. 네, 이해하는 어린이. 저는 반장 선거 했을 때 좀 떨어져 본 경험이 있는데 그래 마음 아프겠네요. 대통령님께서도 반장 선거 때 떨어져 본 적은 있으세요? 시장 선거, 국회의원 선거, 대통령 선거는 떨어져 봤는데 반장 선거를 떨어진 기억은 없네요. 줄반장이 된 일이 있는데 반장 선거를 내가 나갔던 기억이 없네요. 안 나가셨구나. 안 나가셨어요. 못 나갔다. 그리고 내가 어릴 때는 반장 선거 이런 거 없었어요. 선생님이 마음대로 시켰어요. 요즘 그랬나요? 네, 그때는 그랬죠. 그리고 뽑는 도 있었지만 내가 다니는 학교에는 선거가 없었던 거예요. 그냥 지명을 선생님이 너 선생님이 그때는 없었던 거예요. 그때가 줄반장을 했던 기억이 있어요. 내가 일단 아주 높은 고위직이었어요. 선생님께서 어떤 학생을 반장으로 시켜요? 나는 별로 안 좋은 추억이 있어요. 똑똑하고 공부 잘하는 학생 아니었을까 생각합니다. 곤란한 질문 자꾸 하는데 그만해야 되겠어요. 파고드는 질문 좋았습니다. 어린이. 네. 그럼 반장 선거에 다시 도전해볼 의사가 있어요? 네. 이제 준비 중이에요. 준비 중이에요. 올해 6학년이라고 그러지 않았어요? 네. 회장 선거 이런 거 하지 않나요? 6학년이면? 반장 선거도 하고 반장 선거 하고 회장단 선거도 하고 총회장 선거도 하겠죠. 학기별로 해요? 1년에요? 요즘은? 학기별로. 그럼 2학기에 선거가 있겠네요. 마지막 기회인데 네. 초등학교는 내일? 출마했어요? 네. 공약 같은 오늘 왔던 게 선거운동에 도움이 된다. 거 넣어야 되겠다. 그거에 좀 빨리 내주세요. 네. 이하는 어린이 오늘 방송이 나올 거예요. 그래서 내일 영향이 있겠는데? 통보를 해야 됩니다. 그럼 막 연설도 저분도 하는데? 선거 나갔다 떨어진 분이에요. 마음을 아파
그래서 연설도 준비하고 막 이래요? 네. 내일 연설해요, 그럼? 네. 그럼 학생 다 앞에서? 학생들 앞에서? 네. 전교생 앞에서? 반 친구들. 반 친구들 앞에서? 네. 몇 명 나왔어요? 한 6명 정도. 오, 많이 많이 나왔네. 나왔어요. 공약 같은 것도 하고? 네. 이론교육이 뭐예요? 공약은 아직 다 준비는 안 됐어요. 그 대표 공약이 뭐예요? 그 학생들이 저한테 건의할 수 있는 건의함을 만들고. 직접 소통해서. 될 거 같네요. 아, 참, 이 부정선거. 개입하진 않아요. 중립을 지키셔야 돼요. 오늘 또 브리핑도 매서 한 번 더 발표도 해보고 해가지고 자신감 있게 할 수 있을 것 같아요. 네. 그러겠네. 이하는 학생도 있어요? 네네, 다 하겠습니다. 한번 더 하고 가세요. 네. 원래 그 만나고 난 다음에 브리핑을 해야죠. 맞습니다. 그러네요. 사후 브리핑 한 번 더. 그래요. 아이고, 우리 어린이 여러분 만나서 반갑습니다. 네. 이제 아마 좀 시간이 다 된 것 같은데 저희 대통령실도 뭐 대통령님 내외 분 와주셔서 너무 감사드리고 앞으로도 저희 계속 응원 지지해 주시고 저희들도 이제 대통령님께서도 아까 말씀하셨듯이 정말 자상하고 세심하게 최선을 다하겠습니다. 우리 단체 사진을 찍읍시다. 여기 오세요. 이리로 오세요. 우리 부모님도 오시고 우리 학생들도 여기서 찍나요? 여기서 아니 원래 프로그램이 어떤 거긴 한데 이리 오세요. 다 같이? 다 같이 우리 다른 학생 키학생이니까 이거 들고 거의 보시면 될 것 같습니다. 괜찮아? 자, 앞으로 와. 자, 이리 와. 키 큰 사람은 뒷줄로. 앵글 나오나요? 작가님? 키 큰 사람은 뒷줄로. 네, 좋습니다. 자, 웃으면서 찍으세요. 네. 네, 찍겠습니다. 자, 하나, 둘. 네, 감사합니다. 고맙습니다. 네, 감사히 바랍니다. 감사합니다. 와주셔서. 자, 인사드려야죠. 안녕. 반가워요. 이리로 와. 자, 가자. 네. 가자, 미안하죠? 지금까지 가장 편안해 보이고 너무 그래? 네. 긴장했어요? 과자 안 먹었어요, 과자를. 기자님들 오셨네요. 자, 여기가 일단 저희도 올라갑니다. 네네, 다 같이 올라와서 네. 이제 나중에 한 분씩 볼 텐데요. 한 분씩 설 텐데 일단 나오십시오. 어머니들은 나오시고 네. 니들만 들어가고 하니까 여기가 이제 브리핑 일단 놓을까요? 장소입니다. 어머니들 저기로 가야겠다. 앉으셨죠? 혹시 우리 어린이는 저희 여기가 브리핑 룸인데 아마 유튜브에서 보셨을 거예요, 그렇죠? 그래서 이번 하는 김에 실제로 한번 브리핑을 해보자라고 생각해서 짧게 준비는 했는데 용어가 어려울 수도 있습니다. 틀려도 괜찮고 하니까 자기가 읽을 수 있는 만큼만 읽어볼 거예요. 우리 먼저 이하는 대변인. 일단 제가 나눠드릴 테니까. 오늘 주인공들만 따로 오빠 이따가 기자님 눈물 뽕나게 질문해도 그냥 간섭하시고 안 자기가 대변인이 우리 강유정 대변인님 계시죠? 그 대통령실의 이제 대통령님의 말씀을 의중을 대신 전달하는 게 이제 대변인님인데 대변인이 되시는 겁니다. 자, 우리 이하는 어린이부터 올라오세요.
우리 오늘 이 단상도 어린이를 다시 만들었어요. 뒤에 뒤에 단상 올려놨습니다. 특별히 제작했어요. 네, 친구는 없어요. 여기서부터 시작하면 되겠습니다. 2025년 9월 4일 국무회의 관련 브리핑을 시작하겠습니다. 대통령실 이하는 대변인입니다. 9월 2일 화 12시 20분 제40회 국무회의에서 상법 일부 개정 법률 공포안, 노동조합 및 노동관계조정법 일부 개정 법률 공포안, 방송문화진흥회법 일부 개정 법률 공포안, 한국교육방송공사법 일부 개정 법률 공포안 등이 심의 의결되었습니다. 이상입니다. 질의 한번 받아볼까요? 질의 있으신 분, 질의 있으신 기자님들요. 질의 있으신 그 올라갔다. 오늘 MBC 정상빈입니다. 네. 오늘 대통령실 처음 와보셨을 텐데 와서 소감이 어떠신지 한 말씀 부탁드리겠습니다. 대통령실에 오게 되어 영광이고, 그리고 너무 오고 싶었는데 좀 강박스럽습니다. 와. 좀 떨리긴 합니다. 맞습니다. 잘하셨어요. 이제 내려오시면 될것 같아요. 이하는 어린이 너무 처음에 잘해주셨어요. 그렇죠? 그 다음에는 우리 문서준 어린이. 이쪽으로 가보세요. 여기 TV 나온 거 다른 친구 나온 거 나왔어요. 그 문 좀 열어드릴게요. 고생해주신 안승현 이러면 너무 큰것 같은데. 2025년 9월 4일 대통령의 빌 게츠 이츠 이사장과의 전경 관련 브리핑을 시작하겠습니다. 대통령실 문서준 대변인입니다. 이재명 대통령과 빌 게이츠 재단 이사장의 접경을 추진 중이며 자세한 일정은 확정되면 브리핑을 하도록 하겠습니다. 그 전까지는 엠바고이며 대변인 브리핑 시 보도 가능합니다. 이상입니다. 어려운 부분은 잘 해결해 주셨어요. 혹시 기자님들 질의를 한번 받으실까요? 아니요. 아 진짜 하기 싫은데. 네? 대변인님 성함이 어떻게 되십니까? 저 문서준이요. 장래 희망은 뭡니까? 딱히 없긴 한데. 아 너무 솔직한 대변인. 마지막 질문으로 어제 중국에서 전승절이 열려서 거기 국회의장이 참석했는데 이제 그 상황을 앞으로의 국제 정세에 너무 이렇게 투명하고 솔직한 답변 감사드립니다. 그 다음에 우리 문서영 어린이. 문서영 어린이는 그 인천 강화에 사는 대북 확성기 중단해 주셔서 감사하다는 편지 써서 해서 그 내용으로 브리핑이 있었거든요. 조금 길지만 차근차근 읽어주세요. 2025년 9월 4일 브리핑을 시작하겠습니다. 문서영 대변인입니다. 이재명 대통령은 오늘 오후 2시를 기해 우리 공당국이 적방 지역에 설치한 대북 확성기 방송을 중지하도록 지시했습니다. 이번 조치는 남북 관계 실론회복과 한반도 평화 적찬을
정부의 의지에 따라 이루어진 것으로 이재명 대통령이 대선 과정에서 국민께 약속드린 바를 실천한 것입니다. 특히 이는 북한의 소음 방송으로 인해 피해를 겪어온 적경 지역 주민들의 공통을 덜기 위한 실질적인 조치이기도 합니다. 바로 이상입니다 하고 질의 받으시면 돼요. 이상입니다. 질의 있으신 분 질의해 주세요. 네, 대변인님 JTBC 이승환입니다. 네, 아까 대통령님께 편지를 쓰셨다고 하셨는데요. 네. 저희는 편지를 못 받다 보니까 대통령님 만나면 어떤 얘기 들려주고 싶으세요? 미소로 답변을 할까요? 별도로 알려드릴게요. 별도로 알려드리겠습니다. 별도로 알려드리겠습니다. 별도로 알려드리겠습니다. 내려오시면 됩니다. 고생 많으셨어요. 아까는 우리 공준성 어린이 가능할까요? 좋아질까요? 괜찮아요? 2025년 9월 4일 방일 방미중 대통령 숙소 관련 브리핑을 시작하겠습니다. 대통령실 봉중성 대변입니다. 방일 방미중 대통령의 숙소 등 동선 관련 기사는 경호 엠바고입니다. 동선 관련 시간과 장소는 대통령실의 엠바고 해제 공지 후 보도 가능합니다. 이상입니다. 대통령님의 일정은 함부로 알려드릴 수가 없기 때문에 그걸 기본적으로 경호 엠바고를 걸어서 기사가 당분간 나가지 않게 만드는 거예요. 혹시 질의 받으시겠어요, 기자님들? 질의해 주세요. 질의해 주세요. 네. 네, 대변인님, 저는 MBN의 표선우 기자라고 합니다. 대변인님께서도 오늘 이재명 대통령께 편지를 써서 이 자리에 오신 걸로 알고 있는데 어떤 내용 쓰셨는지 궁금합니다. 지금은 알려드리기가 어렵습니다. 아직은 알려드리기 어렵습니다. 잘했어요. 내려오시면 됩니다. 그럼 마지막 우리 문소정 어린이는 와서 사진 촬영 네. 문소정 어린이 나오시면 어머니가 좀 안내해 주시면 우리 5살 좀 안전한 어머니가 옆에서 잘 잡아주세요.
때까지 옆에 해주세요. 앞에 딱 서봐. 자, 바로 질의를 받을까요? 네. 사진 촬영 한번 해주시고요. 아니, 너무 배우시들 떨어지는 거 공소정 대변인입니다. 감사합니다.